တော်တော်ငါးဆယ်အဲငါးဆယ်ဇတ်တော်တွေလည်းထိလိုက်တဲ့အခါမှာဆန်းနဲ့ဆန်းမှာနာရဝိန်တတိယတတိယကတော့ယိနာမေကိုတွေ့ရတယ်ပေါ့နော်တတိယကတော့ယိနာမေကိုမှတ်ထားကြပေါ့ပုံညလက္ခဏာဒေဝီတဲ့ပုံညလက္ခဏာဒေဝီသူကဘယ်အရသူတော်လို့ဆိုတော့တောင်းတိမျိုးသူမဟုတ်ဘူး ราชโยมမျိုးသူဖြစ်လိမ့်မယ်ราชโยตะเทยเนี่ยหนมาตอเลยราชโยตะเทยเนี่ยหนมาเนี่ยตุฏฐัตตะไอ้น้องจ้ะตาวุฒิမျိုးอ่ะตุฏฐัตตะมาเลยเป็นหนมาสิตุหนมาเนี่ยราชโยตะเทยอ่ะไอ้น้องจ้ะแต่เจ้าหมดรู้อัญญะเมญญะปกิณีปฏิกะมองเลยหนมะเลยตะเทยမျိုးฤาไปซ่าซ่าจ้ะ တော်ဝတိနဲ့ရာဇဂိုဆိုတာ54နဲ့လေးယူဆိုတာဝေးတယ်တေယူဆိုတာကိုရှစ်မိုင်နှုန်းနဲ့တွက်ကြည့်ပေါ့54နဲ့လေးယူဆိုတာဝေးတယ်အဲ့တော့ကိုရောင်းကုံဝေသွားကြရင်ကနေပြီးတော့အိမ်တော်မဲဖြစ်သွားတာဖြစ်နေတယ်ရာဇဂိုတတိယကလည်းမကရတိုင်းမှာဖြစ်ပေါ်တဲ့ကုန်ပစ္စည်းတွေကိုလဲပေါင်း900နဲ့တင်းပြီးတော့ကောသလတိုင်တော်ဝတိကိုလာပြီးတော့ရောင်းနေ တော်ထီကကုန်းတရီကလည်းလေပေါင်း900တင်းပြီးတော့မကရတိုင်းရာဇဂိုမျိုးကိုလာပြီးတော့အယောင်းဝယ်လောက်ကြတယ်။အယောင်းဝယ်ဆိုတာလူသားတွေဖြစ်ပေါ်လာကြတဲ့အယောင်းဝယ်ဆိုရှိတယ်။အဲ့လိုယောင်းရင်းဝယ်ရင်ရာဇဂိုတတိနဲ့တော်ထီကအနာရွေနှုတ်ဟာ တုဒ္ဒတာရောဟာမိတ်ဆွေဖြစ်ုံမြတ်မကမောင်လည်းနမလည်းအိမ်တော်ဖက်ထားကြတဲ့ပုဂ္ဂိုလ်တွေဖြစ်တော့ဆွေမျိုးလို့ဖြစ်နေကြပြီပေါ့နော်ဆွေမျိုးဖြစ်နေကြပြီအနာတမိန်ကမိတ်ဆွေလက်ပေါ်တယ်အပေါင်းအသင်းလက်ပေါ်တယ်အတိအကျွမ်းလက်ပေါ်တယ် ดูจิตลูกเองปอดิด้วยจังตุเปียวได้สึกาสรไล่หน่าจ้ะเลยบะหุไม่จ่อเลยไอ้สิปอดิบะหุตาย่อปองเต็นนี่ปอดิอาเดยะวาซอตุเปียวไล่เตะสรตุสึกาโหไม่อยู่จ้ะเลยปกโกนี่ญาเลยเลยสรอลีเนี่ยถ่าจ้ะเลยปอเนาะแต่ตุบวะเฉยนี้เออตุฏฐัตตะ ဆိုတဲ့အနာရဝိန်တတိယဟာရာဇဂိုတတိယရဲ့နှမဖြစ်တဲ့ပုံညာလက္ခဏာဒေဝီနဲ့အိမ်တော်ပြုတ်ပြီးတော့ရာဇဂိုနဲ့တာဝတိတာဝတိနဲ့ရာဇဂိုအပြန်အလှန်ရောင်းဝယ်ကိစ္စတွေဆောင်ရွက်ပြီးတော့နေကြတယ်အဲ့ဒီမှာ ယသဗျာပွင့်လာတဲ့အခါယသဗျာကမကရတိုင်းမှာပွင့်တာကိုဥရဝေလာတောမှာတရားအထုတ်ပြီးတော့ဘုရားကြီးရမှာဖရာဖြစ်သူရောက်တယ်ပြီးတဲ့အခါကာတိတိုင်းပါရဏသီပြည်ဘက်မှာတရားဟောမိဂရဟောမှာပထမဆုံးတပည့်စကြတရားဟောတယ်အဲ့ဒီကနေပြီးတပည့်စကြတရားဟောပြီး ราชโยบက်ကိုပြန်ကြွလာပြီးတော့ပထမဝါဒုတိယဝါဆိုရလို့ราชโยမျိုးမှာယသဗျာသတင်းသုံးတော့ဖရာဖြစ်ဆအခြေအနေလေးမှာအဲ့လိုဖြစ်ราชโยနဲ့တာဝတိကတောင်းနေမြောက်လို့ပြောတာဝတိကမြောက်ပိုင်းမှာကြာဒီနေ့အိန္ဒိယနိုင်ငံမှာဖရာဘူးတော်ဘူးတဲ့လူတွေ ခံမလို့ရမှာပေါ့နော်။တာဝတိမျိုးကဒီဘောနဲ့ဇက်ဖက်ရောက်သွားတယ်။ရာဇဂိုကတောင်ပိုင်းမှာရောက်နေတယ်။တရက်တော့ထုံးစံအတိုင်းအနာရဝိန်တတိဟာလေပေါင်း900နဲ့ရာဇဂိုမျိုးဘက်ကိုရောင်းဝယ်ပိဿာနဲ့ထွက်လာ။
Rasa juga terdengar. Nah, ini terdengar. Kau yang lagi sen, tapi awak ni lambi lo terembur. Terus melayu, lambi lo terembur. Walau jauh saja, kini kita jauh biro di ni nama mo telefon ni sih ni lo. Eni kita lo telefon sih. Kalau mianan ni lambi sura kaca ramah. Terus kapu lulu biro jawab. Tuhan. Tren pola itu solusi. Tuhan itu kemana kemana ni jalan. Bidang itu pun ni jalan. Raja itu tadi lain le. Tahu ni mahu mahu ke tren pola itu acuh le. Anak ini tadi lalu sih le. Raja itu tadi si tren pola itu acuh le. Dia kau mah. Narwain tadi kata, di rasa juga ku, ku yang ku wajar lah reka mah, terimpu lagi, terimpu lagi biar, tu rasa tu terimpu jangan jangan masih ulaju malu masih dekau, tuhan ni, tu ulaju malu masih, terimpu jangan lagi dah masih, eran ni, lalu lalu ni mewah mewah ni siapa tu? Rasa juga mahu yau biro, tetapi ini nak yau yau tu cuma cuma tu. Ini yau ni kahjaro. Rasa juga tetapi loko sari biasa, duri usiman, siman kan gua biro. Aji je, cemu biu muka sari tu, siman songyan ni le cemu tu. Tu, awie awen lah biro, ni kau ni lah yau lah jauh lah lope, nusa biro, tu lo tu selo. Kalau narwain tadi ya, cini ya tu cara, pahamian lo mulu leh lo, di kau ni macam mana, kalau itu yang ngalai, awie ya ni laju le, di dekat macam jauh tu lo show ni, ikan ni dia, tuha, bengalah leca pue, tak ku lo puji le ni tu le, tomoh, luji pe mulu ni tu le. Tama mau ye nabe, pergi darah meni ku, pergi jahpiro, mesuhi ada berita dia ku, cuma ekam mune tu dia lu, tu tu ini tu tu ini, ada ini cima, rasa jauh tu sih si mangkang gue bi tu na yaula dia kaca mana, perlu leh tu sih me, alu di show ni lah. Lecak mengalah lupa si lula, tomo luji pemulula, tomo berminta ramai ni u pejawiro, minso ya zari u, ekam wello mulula lusa. Rasa jodoh dia jera, tak kuam mau pule, aluji lupa rosi mana ni le. Loga ma, boda sura, tuchara pogudu popong ni. Eni pogu musi le tangare u, ane penga. Sungkapoya pentah ni, raja mu lusuh ni deh. Entah macam tu cara segala ni ya, bodoh lu, jora jalan deh kahjar. Tu dah dah, nara mah. Tu sendor eh, eri kita bodoh bodoh ni, biar ni jare pukulia, nyai sih, nyai sih. Bodoh kalah lah sura, cuti biru cepat. Bodoh sura poli me. Bodha sura pukuru pukumya poli meh tu so. Eri bodha sura pukuru ha. Rasa cuma poni biru. Tu bila ya reka ma. Senen dalam ni ma. Atai mesti wanda piti. Pimu kan zala ya lo. Tapi ni bodha pori lu biar dah lah tu so. Hode biar eh. Tatap mira. Jangan ni hasok, tetapi milih sih dulu dia. Khabar eh, konfirm laut apa, no? Mami apa dia dah lalu so, mami orang mau buat dekai boni bi. Suruh, dah dekai buku so ini, tuju ya kene. Enak so ini, tu eri bukan ni tuan tuju je ni. Tu yang tu ada cengang, jangan dibayar sih ni. Cengkung, cengmisi lo, ceng ini biar dekai asal payah. Ero rasa jodoh dia biar eh, tengah je,
di chain dua le mo phit bu chain len dwa bi le phin a ja raw ma buddha ne twei da bo lo so bi tu te khu le niya le ba le pe tha bi ewa de ba le pyu ta nya long buddha buddha so da tu khaw ne ma swae bi twei chin sait the ma a tet de yo phit nya ma tong a no de tu no bi lo Buddha si tuavu tonga eya no ta bi lo tuavu chou sa chi de ma lin de u sin a chei min ga so ni de pyan ai lai sin ga so ni lai pyan ai lai ma ne mou le ga ni a chei yauk de ma ne mou le ga ni chei so da go mou taok chei lo kho de mou taok chei so da go so so tha de lu ma ti da no yang ngaw lu de so so ma tha ye no mou taok chei so da myin bu ma mho bu mô tao chênh sửa ra đi mà thuật tí kì mà mong mê mê cả đi bí rõ phiêu yông lý bỏ là ra chứ mê chí lại lưu xin phiêu yông lý đuổi là à mong lý à yó là bí phiêu yông lý đuổi là ế ra ngủ mô tao lưu khó rồi nó mô tao quán lưu mô tao nghe đưa sửa ra hù xí gà đi đi đuổi đuổi đi ế xí bí ế yông lý bỏ là yên râu lưu khó rồi Pamari haro ayong lu biora, teke haro rong lu biora me tuwa a niyong liu kora, niye shivye ni ne shiga a niyong li tang la bisu nda a rong dede poyi di sunza la a rong de masa, mu tau chinga a rong de de bu, so ka ta biro di di cha cha li la chi, cha di uru kau ne chima, muna bai ma a piyong li tang la bisu nda mu tau pi. ยังคลีริสาออลาเลยแต่ว่าเสียจริงผิวยังไม่ใช่ดีดียังไม่ใช่ดีแต่ยังนี้ผิวละเลยมองย้อนตัวเลยบูดาปาลิลูปิสุตาลูกคนปิสุตาสุระปฏิอุตาอมองงาย้อนจ้าตัวบีดูสุลูกเลยบ่ย่าอมองย่าย้อนจ้าตัวบีดูผิวยังนี้ดีท่าออลาเลยเอริเชนีมาตูไอ้ยังไงโน้ตหายไปแล้วเรื่องมีสูบีพยายามดูเจนจงอาจีเนี่ยตูนี่เรื่องใจขันเส้นไหลแต่การีก็เลยเส้นเองเปลี่ยนเลยเด้อไอ้เรื่องนี้ขัดตัวอะไรจ้ะมีว่าแต่การีก็เลยเว้ยตูฟูไอ้เรื่องนี้เราเลยเอาเปลี่ยนเลยนั่นเองก็เปลี่ยนทางเลยลูกเจ้าจ้าเลยบอกเนาะตูว่ามีเปลี่ยนยังตัวมีเปลี่ยนยังได้ขาดจ้าหรอแล้วจะมีสูระยุบยาอะไรเจอเลยตัวตรงนี้เนี่ยเนี่ยสั่นเลยเนาะยามเช่นเมื่อตอนที่กวนลงตัวเรียบกุฎีบาลีสุขุขิลุสันนิจจาชาวหลงนี่ก็ท่าเรียนยาดีกว่าไม่ใช่จ่าได้คำยาเจนไปอุ้งเนี่ยไปเนี่ยทุบไปหรอยุบเป็นทุบปิดท่าไอ้สิทุบไปไรท่าทุบท่าจ่าไอ้สิตัววิจารณ์เลยไหมไอ้เนี่ยไหนกันมาประตูเดียดีไปเนี่ยปั๊บปีรอเท่าจีรูเท่าปีรอพิจารณาเท่ารูเท่าทันเชื่อตรงกองตรงกองนู้นเท่าทันมามีเดียร์เอ็นยาบารันดีมาเดี๋ยวงะอยู่เรื่อยตัวแล้วหัวมาการีที่ใส่การีเอร่าริพีแล้วใส่กาบหัวมาไปเนี่ยปัดหาเลยทุกเสียๆยี่กันละยี่เต็มบิดลาลาด้วยถ้าเยอะไปเยอะเลยลูกชิ้นดูลาเลยข้าจะรอกูได้ดมลูกไม่ได้เอาไม่ได้ไปกับอีสานนอกจากรอเอร่าเล่าอยู่เต็มบิดใส่กันเนี่ยนี่ตัวยี่กันจีมาตัววิตชูละเราจะตีตัวอันลูกเอตุลสีมาอาดูว่ากูติดชาจะชาไหนเนี่ยสอปัสสันสีมาชาไม่รู้สิใส่กาตัวมาขอพี่รอดาวมีการไม่ปลุกใครเลยดาวไปมีชูมีชูพี่รอเก่งอาเมียเทชาเลยดาวแต่ตัวสีมาเต็นใจสระมีชิวเอ็นยานังมาเฮนูเรียเต็นใจมีชิวมีการบาลีดูโมเอ็นลีไอลีนามามีตัวจูนีวิสัยดาตัวสีอาดา
โอ้มีดอกมีเนบีมีบุมีเนสโรชินเอ้อดูดูดีกว่ามีดจะชูนี่ได้ด้วยมาเป็นเอ้อดูดีเลยเท่านั้นสินะสิเอ้อมีบุมีมาเราเนี่ยชาทาระมองไม่แม่เนี่ยตัวอะไรเดียกขามาชุดเดียตัวเลี้ยมีเทนุตัวอะไรเดียมันเลี้ยนอยู่มองตัวเดียกขามาตัวเจ้าสิเว้นตัวเลย เจ้าสิเว้นตัวเรางามมองเลี้ยนนี่บีมาลุท่าละเรามาเลี้ยนนี่ว่าลาลุสุบีนับอย่างแรกว่าเส้นทางเรียกขามาตัวอภิเรตันจ้าอะไรเดชสุดท้ายว่าสุดท้ายว่าชิดแล้วฮะเอ็มดามัดดามุชิวาเลยเส้นกองเดียมีกองเดียมีอุดมีเสียรนาดีเส้นทางเรียมีอุดมีเตียเรียดามุชิวาเลย จะตัดตัวอะไรบ้างเนี่ยสูอาบีจะกับพี่เราตุจ้าอะไรเนาะชีสตัวเราดูดีอาเจนเนี่ยเอลูกชิดเอลูกเนี่ยเอริกเข้ากันตุ้งแต่เนี่ยชีดบ่พี่ว่าตุ้งแต่งูยาวตัวเลยยศวิญญาณเรียนตรงนั้นเอริมาชีเรศราตุเอริกูอุติบีรตัวเลยยศวิญญาณก็โมต้องเชิงดีมาท้าบีรศิญญาชาวเลย นารวินลาเร่ข้าจารอเสียงงานนี้บีรอเตรียมตัวเนี่ยสาวุลีมาทายงานนี้บีอันนี้บ้าจ้าเราเด็กอันนี้ทายยาวนาเร่ข้าจารออีหิตุจัดดาตุจัดดาที่เป็กุลลาเกลุสังขอเลยอันนี้มาดูไปเอาตัวเลยตัวยังไงนั่นไม่ขอเลยถ้าจ้าเลยตุจัดดาที่เป็กลาเกที่เป็กลาเกลุส อารมณ์อาวุธตัวบีโร่วันนี้วันนั้นพยายามดูข้อเรื่องสูบีโร่แล้วก็ว่ามาด้วยเช่นนี้เลยปกติตัวนั้นไม่มาตีนี่เลยสัตว์ตัวเต็งวันนั้นมาบ่เนาะแล้วพยายามนั่งสิกะยศวิญญาณดูที่อารมณ์มาดีข้อไรเดียกขามไอ้เช่นมาไปดูปรมาเราดูยศวิญญาณเนี่ยด้วยจริงเช่นจิ้มวิญญาณมันเลยสิบญาณยากะฉันยังได้ใจเสียไปแล้วล่ะสัตว์ยศวิญญาณ ทุ่มอาเย็นเนี่ยมาบุรีมิชิวกรีดาบุรีมิชิโนดูฮะเมียนะชนะเลยเจสเซอร์อะเมียนะชนะเลยลูกนั่นสุดยอดลูกไม่ใช่ไอ้หนูเดียวเขาเลยเดียกครับพี่อาเดียกูอันนี้เนี่ยนายุมาตาเลยเดียวเดียวสมัติตอนเด็กผมเชื่อเนื้อกูอะไรตัวเดียวก็เนี่ยปุ๊กูนั่นสุดยอดเลยเดียวกูเลยน่าเลี้ยงอยู่ ดูฮะทุจริตมาสักคนรู้สึกเลยแต่มาอดีตแต่มาเมียนตะคุยยาชิดว่าตอนนี้ว่าพิจารณาเรื่องนู้นตอนนี้ว่าพิจารณาเรื่องสุดละจะช้ามากกว่าดูมามาอยู่ในเมียนสวามิชิโร่ตั้งแต่ยาสุรามิชิโร่เมียนมาอยู่ในตั้งแต่ยาเกณฑ์พิจารณาชิดว่าเทิดที่ในวิสิกิสาวเปรย์เรื่องนู้นจะจำมุกย้อน ตอนนั้นผมพิจารณามันก็มันได้เมียนตัวบีโร่พยายามดีอย่างนั้นเนี่ยปฏิบัติอยู่เสมาดีอย่างนั้นปฏิบัติตอนนี้ยังเก่งตัวเลยนี่ทำอยู่ยากตัวเลยดูสูเลยไอ้เราดูสิเดี๋ยวมันได้จริงนะอายาบีพยายามกูอุปถัมภ์กับพี่ขันยูจังเสาทับีเสียพี่เล็บเสียงอ่ะด้วยคือตัวเรนนี่ด้วยกันเราเราจะอยู่ที่เอฟเอสพีเอฟเป็นอะไร นาวดีเอ็ดด้วยตู้สงกับยาดีสุพยาอุปนวลอ๋อนาวดีเอ็ดด้วยตู้เป็นตัวเรื่องลูกเนี่ยเปลี่ยนยอดตัวเรื่องข้าจารย์ตู้เรื่องว่าตู้เปลี่ยนอะไรเอากลุ่มจ้าเรื่องนารวยฮะยศวิญญาณนาวดีสงกับเมลูตั้งอะไรเนี่ยยศวิญญาณสงกับตู้เป็นอะไรลูกเรื่องจ้าเรา ตัวเอเดเวลีตัวเอเนมาหมดอ่ะเอเดามุสโอคิดว่าอะไรเพียงพยายามมุ่งสิ่งต่างๆเรื่องสงครามอะไรสุราก็จะได้ดีมีอะไรสิเออเราจะจุดที่เยอะเลยพยายามเป็นอะไรสุราเขาตลาดเนี่ยกูจะได้ดูอารมณ์ดาวอยู่เมื่อตุลาปีเมื่อลูกกันนั่นยังเออ นารวิงก็ไม่รู้จะน้องมาพี่สงสัย
นี่คงงั้นแต่เทียแล้วตัวนี้เขมีเย็นนี่เรียบกว่าเลยเว้ยพยายามวิ่งเลยตั้งอะไรนอนดีเลยตัวเป็นเลยลูกจ้าเลยลูกอาชีพตัวกุญยว่าไม่สบายตัวเสียนี่ต้องยังมาเบี้ยวตัวมาคงพิจารณาสิถ้าเรื่องการวู้เป็นวิธีอะไรไม่เนี่ยว่ากันแล้วเนี่ยตัวเด็ดเด็ดเทียฮะอ่ะเอ้ยเด็ดเช่นนี้เลยเอ้ยเดียดีลู กงจารีมีอาสวะลูกจันจีลงไปสุราตัวมาดาวันจีนี่เลยไหมเออตัวกุญยวิอาสิบ่สุรายิ้นสุไลเดอาลองตัวมาพิสูจน์มาเลยสุยิ้นสุบีนอกจากพยายามมุ่งสิ่งต่างๆเรื่องตัวสงกรานต์เอรีเรียตัวยันตระเดียกันนักโหรยามากาวนาบุรุษสงกรานต์เรียกมาเมียสบายเอาตัวเช่าเด เสียงพี่อะไรตาวที่มีอยู่แบบกูเลยจับเอาเขียวเป็นตาวที่แบบกูเลยจับเอาที่วิ่งดูตาวที่มีอยู่ดูดิเงี้ยหยาบีเราจับเอาดูสิเนี่ยสับยาบ้าไม่ไหนดูสิอีดูฮะได้สิ่งยิ่งแต่เด่นนี่อากูมาเด็ดเด็ดยันดูจ้าเลยดูสิที่สกาลีเราไม่ไหน นารวินทรีย์เช่นเดียวกันเลยเช่นพี่อารวีโรนั่นเลยดีนั่นเลยว่าดีเช่นพี่อารุนี่ดีนี่ได้เด่นดีอยู่ที่วิโรยุ่ยเชื่อว่าไม่สุดเนี่ยสับยาเป็นพี่โรก็ยังคงไว้กิจการบีอย่างลงไปไม่ใช่มาหูตัวยาวพัดสาธิตอยู่ที่อับบีโรตุเปียโนแล้วได้ชอบเปียโนบีหลังจะชอบลงอาจจะเนี่ยลิ้วสนามขี้วิ่งกว่าเลยหลังจะชอบ แต่ยุสนาที่ยุสนาได้มาพยายามจ้าละลุ้ยสินั่นเองวิ่งจ้องส่องนี่ไอ้ที่ร่างกายนี่กูตัวอะไรร่างอะไรตัวเยรันตัวอะไรสูไม่สวยเลยเลยโป้เลยคนนั้นอ่ะบางทีไม่สวยเลยเลยโป้เลยตัวเบี้ยวลุ้ยสินเลยอารมณ์ก็เลวจ้าเลยถ้าจะมุลุไม่ตั้งใจเนี่ยปกุลีพยายามเปลี่ยนวิญญาณสอบยาวงับเป็นไงเลย ตาวที่กูจ้าละเลยไหมทีหลังก็จ้าละมาเพื่อไม่รู้ที่เนี่ยมาพยายามละลุ้ยสินเดี๋ยวเจ้าหนี้ดิเจ้าหนี้เศร้าจ้าเส้นเดินเลือดชาจ้าเป็นนี่เป็นยังเป็นเราใจเนี่ยสอบยาจ้าละเลยไหมสุอากงนุ่งจะล้างเลือดตัวอาจจะเนี่ยลิ้วชนะสุอาจจะเนี่ยลิ้วจังเศร้าใครก็ได้เพราะฉะนั้นเนี่ยลิ้วเดียวตัวกูชอบปีตัวแต่เนี่ยลิ้วเดียวตัวสอบจ้า ไอ้เรื่องสีมันขังไว้ปีตาวที่มีอยู่เปียงยาวตัวเลยเช้าท่านเนี่ยจะไปไหนเนอะข้าเลยลูกยังไม่กี่สัปดาห์ตัวมันเลวอะไรตาวที่มีวันนี้อะไรชาพยายามช่วยอะไรเป็นยานิบุกองเนี่ยไรชาตัวยุ่ยเฉยเลยเอ็งอายเดียบารุ่งสุดมันนี่ลมมันเวลลมเสียไหมมีอยู่เนี่ยตัวยี่ไหลเรือกุยไหม มีอะไรฮะตามมาแล้วนี่เราไม่ใจเอาเนี่ยข้ามาแล้วลูกชูขึ้นมุมสิวยาข้ามาแล้วได้เสียงยิ่งได้เด็ดลูรีฮะช่วยเด็ดลูกลูกสุยลูกยงเสียชาเรนี่ยามีอยู่เพียบเด็กอะไรนี่ยามีอยู่ดูไรชีอะเสียดามีเมน่าไปเนี่ยเสียดาวนาเสียดามีอุยเสียดามีนาเออุยเมน่าไปเนี่ยอุยนี่อะ ตาวที่มีอยู่ตรงนี้ก็เตะได้ยังดีตรงเตะได้อยู่ทั่วตัวทั่วตัวไปเรื่องนั้นมาตรงเตะได้ตัวยังได้ไปหรอกน้องเพื่อนกูชูไปหรอกกุยเลยท่านเนี่ยเสียดามีอุยเสียดามีนายอุยยี่ก็จุดสุดลูกแล้วตาวที่มีอยู่ดีตรงน้องทองมาสิเดือดสุดท้ายนะอันนี้อุยยี่ ตอนนี้เนี่ยเสร็จนะอันดับวันนั้นสุดเลยตอนนี้เจ้าอุจินเนี่ยสัสสับไปแล้วนี่เอ็งนั่นมาได้สิบตอนนี้เดี๋ยวนี้อาเปิดเสร็จแล้วไม่น่าจะอุยงูตัวจ้าเลยข้าจ้าเสร็จแล้วไม่น่าจะตัวบีโร่เปล่าเลยเสร็จแล้วไม่น่าจะอุยงูเสี่ยวมาแล้วบ่เปล่าเสร็จแล้วไม่น่าจะพาเปล่าเลยเดี๋ยวสุอาดีโออารามโอ อภิกรติตันทรีนั่นสิสกาลิบอกเลยตัวบาบิโอนได้ถามเราสิ
ไม่ยอมมาบูเทียงอาอภิเคมีสุยินดูตัวเราเปลี่ยวไล่ทั้งหมดมาปีไหนเนี่ยสิเปลี่ยวไล่เดี๋ยวเดี๋ยวยาร์บอกเนาะคุกิไม่ยอมยินเนี่ยดูว่ามาปีไหนเนี่ยสิเปลี่ยวอะไรเวจินเนี่ยดูว่าเลยมาปีไหนเนี่ยสิอุปีบีเวรัดเดอะไรใช่ไหมตัวเปลี่ยวไล่เดี๋ยวสิการ์อภิโกติตันทรีนา ชวยเรื่องอะไรอ่ะส่วนยังทีบีมีเวียนมาละอ๋อเข้มบีโร่เวเมสุยเซนุงาอะไรปงนั่นเราเลยนะเนาะเวเมสุยโน่ทวีเมย์ไม่ยอมให้มาบูรุตุเปียร์นะตุสกาอะไรลุเปียร์อะไรเด็กอ่ะอันนั้นเป็นเด็กที่อาจจะขาดเช่นมีพันเนี่ยอะไรส่วนยูเมช่วยเรื่องอะไรพี่เข้มบีโร่เวเมสุร แล้วส่วนใจวิตุเสียวมันเสด็จอยู่ไม่เสด็จเสด็จไม่น่าอาหารเด่นอะไรหายุโรปไม่อยากได้ยาวน้ำหมอบผู้บอกอาหมอบไม่น่าเปลี่ยวไหลบีเสียเปลี่ยวไหลบีช่วยเรื่องอะไรส่วนยันที่ยังเข้มบีร์ส่วนยันไม่น่าจะเสียชาติไปไอ้เจเนเปโกเบียสุดเลยที่ยังไม่กี่สาขายังที่ยังยอดตัวเลยทุกเสียชาติเขาเดิมหอบผู้สูบีร์ยังยอดตัว เสียงยาวเด็กอะเสียดามินาฮะนั่นไม่จีบปุ๊กก็เป็นไปไม่รู้แต่ยังงั้นอุบลีแดงลบไปเนาะอุบลีแดงลบไปไม่น่าเอ็มยันหนาวไม่จีบไม่น่าดีลบย้อนไล่จากมันนั่นละมันเอ้อส่วนไม่น่าเสียชีวิตเสียชีวิตไล่จากเอ้อเอ้อส่วนนารวิงูไม่ใช่ไม่ได้ยังอารมณ์เอ้อดีใจนะส่วนดีใจไปยังไม่รู้ยังงั้นเลยลบชะไล่ชะไปไล่เนาะเสียดามินาฮะ ไม่ยอมยิ้มแม่เนี่ยตู้ยิ่งก็ยอมเนี่ยเลยเลิกสู้เลยเนาะนั่นเป็นเด็กที่อะไรมันโตมันโตเอาเพียงมาเพียตู้บ้านอะไรดีเลยช่วยเรื่องอะไรก็งงทุกทุกปีเราเข้มเลยด่าแต่เป็นอีกอะไรด้วยเองอะไรที่เป็นกูจูเนไว้ไว้มีเราอะไรประมาณนั้นจะเนี่ยมาเข้มยี่ปีงูดึงอะไรเข้มปีเราเวรอะพลาวส์สามดีเนาะ อะไรลูกเวลัยได้ป่ะเออปัตมาดีปัญหาเรื่องนี้ทุกปีเราเวลัยได้แต่นี่ยังลืมอ่ะลูกตัวเลยลูกได้ข้ามาตุลูเรียวตัวพี่เราเราโกรธเราคุ้มเพื่อนพี่เราเด้งอะไรช่วยเด้งอะไรทุกคนตุเปียวเรื่องสิได้กงลุงเข็น ถ้าเราไปซื้ออุตสาหะเดียวต้องบีโร่เสียชีวิตเลยถึงอาญาเสียชีวิตเลยอะไรรู้ต้องบีโร่เวรอะอารมณ์งานนั่นเลยกี่รีก็ต้องบีโร่เวรอะดองตัวฮะถ้าเราเวจีริวต้องชาบีโร่กงกงจ้าสิจะเราไม่อะไรก็ตัวเบี้ยวไม่เบี้ยวเราจะทำไปทองทองเนี่ยสูบีโร่เวรอะกู เสียดามินาอาชีพเลยโอ้นั่นมีอะไรไม่ใช่ตัวทุชาเลยโอ้ช่วยเช็คชีเลยตัวทุชาเด็กก็ทุชาลูกที่ลูกอ่ะเด็กเดียวลูกทำไปลูกตัวเก็บขามีเด็กขาดจังแต่ที่มีกว่าคลีโรชันทลายบารอตุลูว่าไหมเนาะตุเบียร์ได้ดีเลยเอ้าเสียดามินาอะไรนี่มาตัว สิ่งรองจากนั้นยี่โมอุ้งเท่าไรแต่ตุ้งลูร่าอะไรแล้วเด็กค่ะที่เป็นนี่กูเลยตุ้งลูไรแต่เป็นนี่ก็ว่าที่เป็นนี่บ้าบ้าวยี่จีเนี่ยกูแล้วที่เป็นนี่ก็เลยเสด็จเมน่าเอ้ยกูดูไปไอ้โมอุ้งน่าก็เจนเนี่ยมีกว่าใครอะไรไปตัวลูร่านั่นเป็นเด็กที่อ่ะคุณไปไรเด็กลูกคุณไปไรเด็กโอ้เสด็จเมน่าสุระ ตอนที่มาดูดิเทนชาเลยพี่เสียวสาวเจ้าว่าฉันอะไรไม่น่าเว้ยตัวพยานเดียดังอาจีนิวเรศุยจูสิเรศุบีตัวคุณไปเลยเอร่าเนี่ยสิรู้จักยิ่งชิบบอลอะไรสบายทุกเนาะเสียดามินาเอกามุน่ารู้อินเดียเอกามุนู้ปองสันอะไรเดียกัน เมื่อเราได้มาอีกอันต่อไปยังเวรดี
ตาวที่ยังเวรดีเสด็จวันนี้นาถาเป็นนิกาตาอารามีนั่นแม่นักขุ่นเสด็จนะเสด็จวันนั้นลุเลขอเลยนาถาเป็นนิกาตาอารามีนารวินเดชเย่เจ้าได้สุดาเลยป่าแล้วเสด็จเมื่อไหร่คุดุพิลุมูลันนั่นแม่เลยต้องทำเวียบีรอดลุดันลุจังสองลุนารวินเดชเย่นั่นแม่เลยป่าแล้วคุดุเช่นนั่นอุลุเปล่า เสด็จวันนี้นาถาเป็นนิกาตาอารามีเสด็จเมื่อไหร่อุยนารวินเดชเย่เจ้าหน่อยเอรุลูตอนนั้นเรามาเทศน์ชาเร่เจ้าสาวอุยที่คุปเชล่าเอรุลูเย่เย่โยโย่นารวินเดชเย่มีเวลาเรียนเมื่อสักสิบกิโลเราได้ข่าวเจ้าสาวอุยสาวอะไรเด้ สูงนี่เอาสาวทาร์ลูลูลีดีไม่ใช่เอากงสาวทาร์เอร่าสักสิบกิโลยาสับยาจ้าลาเร่ข้ามาขณะชี้เจ้าเนี่ยเจ้าอิสระชาวเวลูดาสักสิบกิโลเอร่าเราจำบุญยาบยาเร่ไปเสียวสารีกูลูดามีรอสาวลูลูไม่ได้มาเทียนชาลากันนี่ที่เอานารวัยอินสุเรนนั่นเอง เทียนชาเนี่ยนะบ่เนาะมาดันเดียนขายนะบ่เอรุณเนี่ยเจ้าเนี่ยชอบบีโร่ลู่ไล่ท่าแล้วชอบยาอะไรนารวินเนี่ยเจ้ามูวารอนนั่นเสียเนี่ยเอาไปมาสรุปเสียนะเสียรวันเจ้าเนี่ยปุ๊บไปเจ้ามูแต่ละทีเตรียมตัวบีโร่เนี่ยบ้างสิ่งเหล่าเตรียมตัวไป ก็วิ่งรู้สึกมือจีตนะมีอย่างนี้สักคนจะขับบีโร่สาวลูกดูแลนะพี่ตอนนี้อาเป็นเบี้ยวไม่สุดยศอบยังก็หิมวดดาวชีกันดีบ่อนเองกันตาบ่อนกันนี่คือดีบ่อนเองตะการใจงั้นตะการใจน่าวสาดีดีตานั่นแหละนี่เลยลูกเบี้ยวตาวที่สาดีดีตานั่นนี่ราชจูรุที่มาเกิดได้นู้สุดวิลันเนี่ยที่ตา ตอนยี่จังจังเนี่ยเห็นวันดาวชีมาเอ็มยาร์เรียดีดับเสียดตาวที่ดูอะไรมาเยสับยาจ้าเสียจอดเรียนตรงนั้นดาริจังลาลุสโรที่ดูร้องมาอันนารวยนู่ฮะเสียเยียวยาตาลนารวยกูลูส่วนเจ็บปีกันเนี่ยบุกุพิลูอะไรมาเยสับยาเรียนตรงนั้นเสีย เออนารวินเดชเย่สั่งงานเราพิธีการเทมาตุนนั่นไม่หาคนยาดีเนียพี่เนี่ยบ้าตัวบัวสะจังเลยโอจิเมสุยตัวฮะแกมีก็ตัวจัดละลู่ดังว่าจะน่าบ้าลู่น่าท้าเป็นนิกาสุรินั่นไม่ยาเลยราชจูดเดชเย่นั่นมาพิเศษปุญญาที่ปุญญาลักษณะที่วิเน เอาบิวเลยตมีตรงอย่างตานอย่างทวงอะไรนารวินเดชเย่ชี้ส่งตมีก็มหาตุบะดาลุกคนตมีเดียอารมณ์เลยมาจ้าเลยนารวินเดชเย่อลูดานลงมาบ่าวาดราบาลีด้วยเจ้าวิยาวิสารีอารมณ์ตมีเดียดาวอยู่วิโรสังเวจ้า มหาตุบะดาไอ้น้องเจ้าตัวเรียกข้าเจ้าตมีละสุนัตตุบะดาตาวอยู่บีโร่ข้าเล่าเถอะแต่ข้าตมีละสุนัตตุบะดาไอ้น้องเจ้าตัวเรียกข้าเจ้าอันนี้จงตมีเลยตุบะนาเดวีตุอภูเย็นนั่นแม่กูอยู่ท่าละตุอภูวะตุบะนาตเทอภูเย็นนั่นแม่เนี่ยตุบะนาเดวีสุเรติกเลมาเรียร์เราไอ้น้องมาบิวมีไงเวเร่ใช่มาเว ก็เลยนิสัยยาวตัวเลยถ้าพี่ไม่ดูตัวก็ธรรมะอัตติเนี่ยปัจจัยลาวิที่อารุยาเรียกมาตัวก็ตะกร้ากันที่อย่างพี่ตัวตัวพี่เนี่ยตัวอามาเรียกตัวเดียวไม่พี่เดตัวก็ตะกร้ากันที่อย่างยาวตัวเลยชาวเน็คเห็นพี่ละเรียกว่าเวรนาเนี่ยแต่ยังมาตัวจีเจนี่มันก็พี่ดอกนารวินเดชเย่เลยเองก็ยังไม่ชิว
โหลูกาเผ่ดีลูกาเผ่เนี่ยลุมุเยริเปียได้ป่ะเนาะเพราะฉะนั้นลูดีเปียได้ปกโกนี่ตุลามะกုံชื่อได้ลูกเทียนจ้ะတော့อสุรังบวยมันเนี่ยนารวยงูเผ่จ้ะดิว่าแล้วตั้วเลยกุญญีได้ไปเองกูเองก็อลุดันนี่กูตะมีเล่เนี่ยปิดทาเออตะมีเล่เนี่ยณีมกองผิดได้อาการจ้ะตู้เผ่กูตุ้ยฉันน่ะขอเปียลัวเปียงล่ะพี่ ตมิเป็นเนี่ยนี่ดิโหนี่ก้องล่ะสุตะตะเอลาแล้วสุตะตะว่าได้หมองหมองเลีลูกขอไล่ท่านตะตะว่าได้หมองเลีลูกสุนารินทะเทียแห่งาตมิอ่ะงาหมองเลีตู้ยองยันมีเปล่าละทําไมตมิยองยันน่ะล่ะสุไม่ยองยันมาบ่ตมิขอแล้วสุพี่รอไอ้ลูกสึกาเปล่ายิงก็นี่ตมิเสียออกมาเว้ยซ้องตัวละดิกระเลยอ่ะ เออเนี่ยดูอยู่จมูกอ่ะสิ้นหน้าจิตบ่เนาะตู้สิทธิ์เดิมอ่ะตู้ตะมีเลห่าตู้ก็ยောင်ยั้นพี่แล้วหมองเลขอตัวได้สุบิแล้วตู้ตะมีก็บัวกูก้าวมาหมอบพูโลถิงก้าวถิงเลยเออเนี่ยสิทธิ์ชินเยบีญัสสวะพยาสีตั้วช่อได้ขาจ้ะเนาะญัสสวะพยาชินเปียเอ๊ะตู้ก็นาเทวีก็ตะกระกันอเส้นยောင်นี่พี่ตะเทจิก็ต้อดับบันสุรอก ธรรมะอเส้นอาภิญตูก็ชี้นี่แหละบ่อมาผิดนี่แหละบ่ถ้าจังบ่รู้ตูก็หมองเลลูกขอละบ่อำมันก็ติงกั้นตาไปตัวละบ่เนาะตูก็เตียอติมาตูก็ปูไปแล้วชี้บาดอะแต่อยู่ไงไปแม้ลูกเตียอติมาตูก็เมญเลยสรเอาตู้เผอูตะเพ็ดเล่นเนี่ยทุบเปียวตัวละบ่เนาะ ตุตะกระกันผิดนี่พี่สรมาเปล่าเว้ยเนี่ยตู้ผีวันตายอ่ะตะเพ็ดเล่นเนี่ยเปล่าตัวเอริจารมาวาเมวันตาผิดพี่แล้วดูหาจีน่าอายะเนาะตะมีต้องยอกเนี่ยนำแม่ก็อลุพอปะถ่าล่ะด้วยตะมีต้องยอกก็เลยเล่มมาจ้ะเลยแล้วแต่คาต้ากูพอปะถ่าล่ะတော့ต้าก็ 2 ยอกปะตู้อ่ะจี้เลยพี่ว่าไงเด้อสรเราไม่ติด ตาตมิเนี่ยหยอกชื่อเลยไอ้นี่มาตัฏฐะဆိုတော့ကလေးကတော့နာမည်နဲ့လိုက်တယ်ငယ်ငယ်လေးတွေကသူကသရတရားကောင်းပြီအိမ်ရောက်လာတဲ့အခါမှာသူ့ရဲ့ဘာတွေးလို့ခေါ်တော့ပေါ့နော်အနာရဝိန်တထေးရဲ့ညီအကျင်းကသူ့ဘူတိအဲ့ဒီသူ့ဘူတိကဇေရွန်ကျောင်းကြီးစက်ချပွဲမှာအနာရဝိန်တထေးကြီးကတင်ကောင်းဝတ်သွား ရှင်ဟံဖြစ်သွားတယ်ရဟန်းဖြစ်တာမှာဣတရေဘွယ်တူနှစ်ခုနဲ့ထင်ရှားတဲ့သူ့ဘူတိမထေဆိုတာဖြစ်တယ်ဒါအနာရဝိန်တထေးရဲ့ညီအစ်မဲအဲ့ဒီသူ့ဘူတိစီမှာသူ့ဘူတိမထေစီမှာအနာရဝိန်တထေးရဲ့တန်တယောက်ဖြစ်တဲ့တတ္တကတင်ကောင်းဝတ်အဲ့ဒါနဲ့ပတ်သက်တဲ့တတ္တသုတ်ဆိုတာရှိတယ်ပေါ့အင်္ဂုတ္တရဲ့မှာဒါအနာရဝိန်တထေးရဲ့တတ္တရဲ့အကြောင်းကိုရေးထားတဲ့သုတ်လေး တတ္တလို့ဆိုတဲ့တရားတရားရှိတယ်ဆိုတဲ့အကြောင်းမြတ်စွာဘုရားမှာရှောက်ရှောက်တဲ့အကြောင်းလေးပါတယ်။တားတယောက်ကတော့ကာလလို့ခေါ်တယ်။ကာလကလာငယ်နဲ့ရေးလို့ရှိရင်အချိန်လို့ပြောလို့ရ။လာကြီးနဲ့ရေးရင်တော့အမဲအဲ့နဲ့ပေါ့နော်။ကာလရေးတဲ့အခါမှာလာကြီးနဲ့ဆိုရင်မဲတယ်နဲ့တယ်ဆိုတဲ့ဒီပါတော့လာငယ်နဲ့ပဲရေးတယ်ကာလဆိုတော့ အတိတ်ကတော့အချိန်ခါဆိုတဲ့အတိတ်ပဲရအဲ့ဒီကာလအကြတော့မိဘတွေကကောင်းသလောက်တရားတရားအားနေတဲ့အဲ့ဒီကလေးကအင်းကိုတန်ခါတွေဆွမ်းကကြွဆွမ်းသာကြွလာလို့ရှင်နဲ့ရှောင်းတိန်သွားတယ်ဝေဟောဆက်လည်းမလုပ်ချင်ဘူးအဲ့ခေတ်ကလည်းရှိတာနော်အကြောင်းပြပြီးရှောင်ထွက်သွားတယ်အဲ့တော့နာရောဣတိက သူသားလေးဒီလိုနေလို့ရှိရင်သိရင်တော့ဘဝကူးကောင်းမှာမဟုတ်ဘူးဆိုပြီးဒီသားလေးလိမ်မအောင်သူဘယ်လိုလုပ်ရမလဲလို့စဉ်းစားတော့လောကမှာပတ်ဆက်မလို့ရင်လည်းလူဆိုတာမရှိဘူးဝေကြီးတဏနဲ့သူကောင်းရဘုံရောက်အောင်ငါသိဆောင်ဖြာရောက်မှာပဲကဲငါသားမင်းဒီနေ့ကြောင်းသွားဥပုသ်ဆောင်လိုက်ပတ်ဆက်တရားပေးမယ်ဝေဒီယာပေးမယ်ဆိုပြီးလွတ်
ตัวเรเอซันเปซันโลจินเนาะตัวเรเนาะตัวไปอุโบสถตะเนียจองไปไอ้บีเปลี่ยนละเอี่ยวได้ก็เปซันตองเนาะเยเลยเวเอลูเวเปซันไปมาตัวเรเนาะจ้ะတော့ตู้อลูเลี่ยวก้าวมะล่ะได้อาคาจ้ะတော့วีจีตะนะถัดตู้พี่တော့งาตาดีได้คาพยาศีก็เตียรู้ไม่อยากนาแกเลยไอ้จ่ายเมงก็เปซันไปมั้ยซะ ไอ้หลุหล่นไล่ได้ไอ้ขาจ้ะเนาะพอเตียพอเลยสว่าไอ้กูเปลี่ยนเปาะเปลี่ยนมาสรุปตูติคาดีเยอะเตียตัวนาฮะนาวีพยาโหสมัยเอาตูหมั่นมีผู้ชูซาชูซาเห็นชูซาเห็นอายุสั้นตายอ่ะนี่พี่รอตูหาอติญญ์ชื่อได้ปกปู่ผิดตัวตูเลยตลอดมาผิดตัวเนาะเตียติตัวติตัวได้ไอ้ขาจ้ะเนาะตูหาไปสั่น วิจิตรณะด้วยอุโบสถเนี่ยสรุปอลุติมาจောက်เลยซู้เลยไอ้จ้ะเนาะเสร็จแล้วป่ะเนาะตัวไอ้จ้ะเรามาเสร็จตัดละอะเย็นเนาะเราประสันไปลูกตูตั้วดาเว้ยเราประสันไปลูกตั้วเลยลูกพยาธิตรงมาตูอ่ะยะหันนี่ติตรงมาตูเสร็จไอ้นี่จ้ะเราไอ้กูตูเตี่ยวได้เปลี่ยนไม่ตั้วหูยะหันน่ะงาฤเนี่ยตูๆซ้นซะจั่วได้ตางาฤเนี่ยตาไล่ตั้วได้ ไอ้นี่เรียกไล่ตัวไปแล้วนารวินตะทีจะแลแก้ฉัดฉิได้ทีนี้ดีกองซ้อซ้อมไม่ลาอูยันนี่เนี่ยดุรุลาได้ทุรโททุช้าได้สุดตัวเจ็บพี่แล้วสุดตองเนี่ยตางาฤาษีงาปัสสัมไม่ไปว่าดิเนี่ยแล้วสุดตองนารวินตะทีก็เลยดีกองปัสสัมไม่ย้ายเลุ่ดออกหมอบูสุปัสสัมโตก็ติชาอยู่ท้าพี่แล้วปัสสัมไปตางาฤาษีก็จะไม่ปัสสัมไปแล้วหัวไอ้จ้ะเราขาวยันไม่อยู่ ปัสสัมโลจินเอาไว้เจ้าเออตู้ผัวเตียรู้เตียเมียยะตัวเรางวยจี้บ่มาแม่มองหมู่ไม่ရှိတော့ဘူးဆိုတော့မျက်စောပြားကဒီတောတပတိမဲ့တောတပတိဖိုးလို့ဆိုတော့ဒီတရားတို့တရားမြတ်ကသူ့အတွက်စัจ ตาริโอ้ไม่มอรอกูสอญัสสะพยาขอเอ้อตุตาตะอูก็ฟาดาเตียเนี่ยเก้งกว่าลูกดารวินตะเทยยัดดิโลสมมานารวินตะเทยก็ฟาดาเตียโหตุโกไรเนี่ยก้านชัยน่ะหมอกูตุ่ยก็มีตาสุตุฤกงโลอู้นี่สิอู้ส่องญาติกะเลป้องซะเลฤตองมาเวมะเนไปมาวาหอจุยพี่တော့ นี่แหละเว้ยจ้ะเราสตุกุรุนี่ว่านี่หลุดทากะเลนี่สาลุษิญสตุกุรุนี่ข่มพี่แล้วอุปสงค์ไข่นะอารมณ์ตัวเองก็ดูดิกองอุปสงค์ไข่อุปุนี่ได้ไอ้ไตมีแล้วเตียสาฤแจ่อะไรไอ้แต่แม้สาเล่มาพอพยาถ่าတော့บาเตียแจ่อะไรรู้ซะสามเณรมวยญิน 72,000 ตัวเองก็เกลีดิอกงยะถ้าแลอุอยู่เสียก่อนเนาะกูขณะกูมาชื่อเนี่ยอย่างอุรุเนี่ยตะคู่มานิดแต่เปลี่ยนรู้เสียไม่ก้าวเนี่ยอาจารย์กูกูตัดแม่ชินสุดะตนารากะฤไปขวาพุด้วย 32 นครธาตุกากระตะติกรรมฐานกูลีลาได้ตะบองเนี่ยสามีมวยญิน 70,000 ไงๆก็พ่อพี่รู้เลยสัวสัมเป็นดีคุ้ยเน่มวยเน่ตู่ดีผิดๆสะสุยยนชาวยกองกองนี่สัวเลยก็อาชาหลูดิเยสัมเป็นก็อเน่สรอกคุ้ยเน่มวยเน่ตู่เลยโหนอกก็หนีจองๆลูกเกลียดนี่จ้ะแล้วบลูเปล่ามะเลยเดี๋ยวไม่ติดอาชาก็ตะเป็นนี่ก็อเน่ดิสรอกสัมเป็นดีคุ้ยเน่มวยเน่ตู่ดีผิดๆสะสุยยนชาวยกองมาเลยเออช่วยยังตะเป็นนี่งวยยังตะเป็นนี่จ้ะแล้วตะมิ้วเปล่าเลยมั้ยทีเนาะ ตลอดสวินหาข้อมูลมานี่တော့นิดเสียเอาหลุทินญาณธรรมินะเห็นเนี่ยมาสวินญีเล้ปาลาละရှင်ย่อญาได้เลยไอ้จ้ะข้อมูลมาရှိนี่တော့ยงแล้วเนี่ยเปียงตัวละရှင်ดาริยะยงเสียได้อยู่ဖြစ်တယ်เอ้อกูเตียตะโบนี่เนี่ยฉีกไคหน่ะมาเว้ยตะตะมุฤยอบ้าอ๋องลุเตนี่ป่ะแล้วอภิเษกกะเลตะคูရှိတယ် ตัวไอ้มาขาซาเนี่ยลาပြီးတော့လုတ်တဲ့လူတွေလက်က
mahabu neza mo kuke lo se neza kai ne po. Ai lu diao ga le thon sia kaisa shi lo tu ga. Narwin thiti ye le ko neza la thon le. Lo kai ma shi lo. Narwin thiti ya khan lai. Tho tho tu ga lu thit so ro ai ye thon da sin la ma ti u. Ubong ni ne phin ga ubong ni so la tu ko ma pyo lai cha. But beyond that, Ubong Nima, do a Soto City, no Adi Tony, you will let what one? Do the woman beyond that, Kajero. Eddie Nia, Menabine, Tamehin Chede, Yanimam Chedo. Aloha goes on ya. Do Piana Re Kajero, Luria Kong Day, say, Vido. Do dread or Tamehin Chepita. Do the woman beyond. ตุเดียวแท้อุบุมยาจันทร์นั้นดุริยะอุบุยาแล้วตัวก็เสร็จถ่าบ่เนาะจันทร์นั้นดุริยะอุบุยาได้แต่ตัวไม่อยากอุซอตุเสร็จเสร็จแล้วคุเฉยอุบุซ้องลงยาออกมะล่ะบ่เอ้อแล้วส่วนตะเทจี้ตัวเมจี้บ่สุเลยแล้วส่วนตะเทโหเมได้ขาจ้ะรอไอ้คุเฉยมาอุบุซ้องไอ้น้องเมเล็ดแช่ไว้อุบุตัวยาดาบ่กว่าเปียวแล้วถ้าส่วนตัวอุบุซ้องมั้ย ตู่ทําไมไม่ซ่าหรอกไอ้เฉยมาเลเล่ลงไปมาอ๋อลงถ่าพี่แล้วญาติสาดงว่าไม่ซ่าหรอกเว้ยเนี่ยสึกอ่ะแท้ๆตันๆเนี่ยตู่อุโบสถเลยนี่ก็เลยไปไปมันลงถ่าได้อสาอาระเลยไม่ใช่หรอกญาติจ๋าเหรอลีนาถ่าพี่ลีนาถ่าတော့ไม่คําไม่ยันไหนขึ้นน่ะได้ไอ้คํามาดาวินตะทีอ่ะสัตตุปุรุโรบารู้ตู่จุยน่ะ ช่วยเราแต่ที่ไม่ยี่เราด่าซาละเราอ่ะงาเราก็เราป่าวมาไม่ยอกก็ไม่ใช่เราไม่ซาวูไม่เนาะยอกก็ใช่เนาะซาลงยาเลยรู้สึกแต่ที่ไม่ยี่เราด่ามาอุโบสถเตยลงส่งได้จนเราจะวัดเต็มส่งได้ด่าซาลงใช่จนเราอุโบสถก็ตัดหูยอดตัวเลยมั้ยไม่ซาวูสุอยู่ไปนี่อะไรนี่มีกรรมกองจอมราชาတော့ทุกข์เหมียะมะเน่เล่นอาชีพเฉิงลงมา ติดส่งตัวเอ็ดติดส่งตัวอะไรขาเจ้าบาปเพี้ยนสุชูกิสุนัตตัวเพี้ยนตัวตุลูกเด็กกูจะกอมุนนิทเทวันดีอู้ส่งไหนล่ะชูกิสุนัตตัวเพี้ยนตุ้ยจ้องไปลูกบอลล่ะรู้สิก็จะมีเบ้ก็จะมีปีเบ้กูหิมวันดังยันตีริยาเส้นเส้นลาเรตแต่ข้ารอยันตีไงอะฮะหิมวันดังดาวนั่งเส้นลาบีโรไอ้ยังไม่เงียบ นารวินทรีย์ลูกตัวมาชูกิสุชินีเรียนยังไม่ยี่ออกมาเว้นน้าจ้ะน้าเราโมโมปัมมันเนี่ยบอกเลยเสียอะไรต้องเสียมชิวเสียอะไรสาเลยที่เป็นยี่อยู่ที่อยู่ที่เป็นยี่อะไรไอ้ยี่เอาตะกองอะไรจ้ะตะกูจีเรนน่าจะชิมาเว้ยมาเราเยี่ยลี่ที่ค่อยต้องยังก้าวมาเว้ยลูกสาวไอ้ที่เป็นอะไรพี่เราตัวเยี่ยลี่ลาพี่เราพี่เรนเต้าเยี่ยลี่จ้ะ ชูกิสุนัจีเสียดีบีฮะหันจ่าเลยจีโรยาบีช่วงนี้ก็ยังเนาะปูก้าวมาเวลุสุเรคามาตัวส่วนนี้ก็ได้เลยชูกิสุนั่งก็ส่งก็ได้เออลูกจีน่าพี่อะไรท่านเนี่ยเวชเช่นลูกปีไหนเนาะเสียดีริกาอ่างอ่อนอะไรบ่เลยแต่ก็ยี่บางกุฎมีอะไรลูกใครได้รู้สรุปว่าเสียดีมันพี่ มาเปลี่ยนจิมเสียไม่รู้ไม่ได้จิมอะไรวิโรกุดูมโหบาวูแต่ก็ยินดูเคยได้กุดูรีเปลี่ยนจิมมาซะแต่วิโรบางกุดูมันไม่เมียมโหบูแล้วก็มาพยายามเปลี่ยนนี่เลยเอพยายามจะเอาเนี่ยก็ตอนที่มีว่านารวินทรีย์เอ็มมาดูว่านิจานเนี่ยลุลุท่าแต่ยังเดาอะไรตัวมันตีไรลุนี่พี่อุโบสถ์มาสร้างไหนหนาว แต่ย่าด่าตัวอุโบสถ์เลยเด้ออุโบสถ์เลยเด้อก็ตัวโยกะขันศีรษะตัวที่ส่งเงียร์เลยไอ้ที่กูดูเลี้ยงตัวดีมาเยอะแล้วตัวรู้จะน่าเป็นไงเนี่ยผมดูเนี่ยพี่ส่งเนี่ยที่กูดูอุโบสถ์ส่งเงียร์กูดูจะมุ่งตัวที่อะไรยากเลยสุดาอุโบสถ์เลยเด้อนี่ก็อุปยามวันเนี่ยลูกพี่น่ะล่ะสิเขาบอกเลยพี่ว่า เออยึดตีนี่แหละทุรุช้าๆผิดไปวันตาอายาผิดไปก็ไม่ต้องจาชีไม่หนีรอดไปเนี่ยตาวที่ไปกูทั้งชดตั้งตัวจ้ะพยายามกูด้วยจริงจ้ะ
อันนี้มีสบายชีเรื่องนี้ยังไงกันเนี่ยเช็คเช่นตัวจ้าเลยตัวเพื่อนเนี่ยดูเรื่องการตัวเลยเว้ยที่อารุยาวีโรยังไม่ใช่กูเข้าอยู่เลยจ้าอะไรปุ่งเลยเนาะเออหน้าเรื่องที่อ่ะฟ้าตาตาตาเนี่ยย่าสัวโอ้ท้าวกูรีพิวเลยตัวเจ้าอย่างนี้เนี่ยเป็นเด็กวีโรที่ตัวเด็กนี่ตัวเราไม่ใช่ ตัวทุกอาชีพเนาะลูดันลงวัดนาบาร์นี่สิเนี่ยลูดันแบบกูยาเลยตัวตัวเดียร์มาเป็นกันเลยเว้ยตัวตัวเดียร์สุดหรอเดียร์ยังดีอ่ะหรอไม่ได้บุบตัวตัวเดียร์ก็ไม่รู้ตัวมีอุดมีอ่ะที่ปุ่นยังเล่นกันได้วิ่งเลยแต่เดียร์ก็เนี่ยถึงมาอีกหน้าเมียได้แบบบ่เนาะดีเราไม่ดีเลยลูกมีอ่ะเนี่ย นาทาไปนี่กันเนี่ยปุ่นยังเล่นกันได้วิปุ่นยังเล่นกันได้วิอะไรแต่ที่จะมีบัวสอตัวเนี่ยตระเดียกเอาเนี่ยตัวเจ้าเนี่ยยืนสระสันนั่งสั่งสิตัวเราตระเดียกเอาหนุนสอตัววุ้นเส้นทาร์เลยแต่ยี่ตัวตีแต่เนี่ยแล้วตั้งใจกูตัวเสกให้หนีเลยตัวเนี่ยยืนหนีเลยจมมาก้าเจ้าเนี่ย เต้าเนี่ยก็ไปเลยเด็กเขาชอบไปเลยนะเชื่อเต้าเราจำบูชีได้ไหมไม่รู้ไปไอ้จะหลังนี้ชีวิตอะไรเอริจอมาเอเมเดนจำบูชีได้แล้วจำได้ยี่กูคุ้นเส้นทางเลยข้ามาเย็นนี้รู้ว่าชุดเดียวกันไอ้จังสีเลยยันมาเดียวกันไอ้ไปสิวดูเช่นนะดูเช่นเนาะไอ้จอมาเนี่ยยันนี้อ่ะ เขมยังดูโจ้ใจเราสมัยไอ้เจ้ามาเนี่ยเสด็จไปลาบีโร่ตู้ขอเรื่องนี้ไล่ลาลุยเสียงตั้งปีที่ไปซีอยู่มาอาจารย์อ่ะไอ้เจ้ามาเลยป่าเลยเก็บป่าเลยที่กองงาหัวตู้สองชายเอาบีโร่งาไปซีลุยเช่นลุลุท่าสุดาตัวตีตีโร่ตัวเปลี่ยนบีโร่ตู้ เส้นยาขอได้ขามาไล่ตัวไปตัวงาอู้ตัวสีลูกจันทร์ที่ไปกูขอลาลาพี่แม่เราตัวเรื่องงาจะอ้วนลงไปสูงงาเย่เต้าเฉินเลยเย่เย่เรียนหน้าตัวเย่เย่ได้ขับไปบ่อนุสุดอยู่สีเรียนสีเรียนสีตัวจ้าเลยพวกงาอู้เย่ก็ใครเนี่ยสีเรียนงูจีบีขันนี่เราหน้ากันนี่เรามาบีเรียนเนี่ยโดนฉับเลยท่า แต่เราเนี่ยตีมาโมหูสวยบัวเจ้าแค่รีเนี่ยทุไรตีเนี่ยของไอ้ลูกเล่าบีตัวจำไปบีเนาะที่เราเล่าเนี่ยสั่นลังเลยอ่ะไอ้ที่สาเทมังมาตาทาราชีตัวละตาสั่นสวาชีตัวจำไปเนาะตัวตามมาขยายไปเนี่ยตัวตามไปดูตัวตาไหลเนี่ยพอเนาะเอร่าจะคุกเนาะ ปุญญาลักษณะเทวีเจ้าน้องสาวจะใช้การอ๋อตีริสัตว์สุราบาร์ชีนารู้ว่าเทวีอาศัยตัวบีโร่วิจิตรนารีพยามบีโร่พิสุนาร์วิจิตรนารีพยามบีโร่ชันนาร์ชันนาร์ร์ดูเรียลเลยแต่ตุสีมาสองกองชีเลยไม่พอวิจิตรนับยันชันนาร์จะตีสุราชีเลย ไอ้นี่เจ็ดตีกูส่งไม่ได้ปุ่นนายก็นารวินเดทเองอ่ะเจ็ดตีเป็นมาชีดเลยส์เอ็มมาไม่ถ้าเลยเจ้าพ่อยี่อ่ะเมาอ่ะไอ้เช่นมาเจ็ดตีชีเลยส์ตัวไอ้เจ้าพ่อยี่ดาวน์เสียงกันนายไม่ชีดเลยเจ็ดตัวนั้นเนี่ยเราจ่าเนาะเช่นตั้มมาจ่าไอ้เจ้าพ่อยี่ดาวน์ไปเลยเด้อเอาไปเด้อไอ้เจ้าพ่ออ่ะเมาอ่ะชีดเลยเจ็ดตีอ่ะ แต่ที่นี่ปรมยาบอกเปียงตัวไปเลยเจ้ามองมาเจดีย์ไม่ใช่เปล่าไม่ใช่เราปูนายาเจดีย์เปียงตัวอย่างนี้ปรมยาบอกยาวตัวอีสุไอ้ที่ปรมยาเต้าเมียนเต้าโน้ตที่จะไปเลยเถอะปรมยาเลยไปเลยเดี๋ยวปรมยามาชีเรเจดีย์ไปตัวโน้ตแต่ที่นี่ไกลเนี่ยเท่ากับบอกเปียงตัวไอ้ที่เท่ากับกูจะขัดเต้าเมียนเต้าเนี่ยขัดจะเท่ากับกูเจดีย์ไปยาวตัวโน้ต
ปุญญาลักษณะเทวีสุดเลยแต่เทกโรจิสิยาวตัวเลยเจดีย์ตัวเจดีย์อยู่เป็นลมเย็นในเราไม่ได้อยู่เจดีย์ชาเลยปุ๊บหน้าลมอ่ะแต่เทกโรจิสิยาวตัวนี้สุดเราต้องรู้เราไม่ผิดหรอกลิดาต้องรู้ยามแบบเป็นสีมันหมดแล้วเอริมาปุญญาจิตตัวเจ้าเนี่ยเจ้าเนี่ยก็ต้องพูดไปแล้วเปล่าตัวเจดีย์รู้จริงเนี่ยสิเอ็งเนี่ย ที่ปุณณ์นั่งอยู่พยายามสิขอด้วยเจ้าดีสุดกูต้องกำบุขอเลยสุดเจ้ากูต้องเชื่อเจ้าดีสิเลยสุดเจ้าเนี่ยสบายขอเลยอะไรตีริสัสอะไรสิเลยก่อนเนาะเอริสันนั่นสักเจ้าที่จะเชื่อใจเย่จะเชื่อกันหรอปุณณ์นั่งกันนั่นดีวิจังอุติยาเลยตัวเลือดระดับยาเก่าเนี่ยนั่นไม่เอาไม่ใช่กูตัวนั้นสิ่งที่เจ้าอยู่สั่งลูกเด็กเข้ามาตัวนั้นไม่ได้มาดันดีเนี่ยมาขยันอะไรหรอแต่เชื่อใจ ที่สั่งสมบูรณ์ไปที่กาชาบีโร่นั่นไม่เป็นไรพอมาบีมาเลยชีวะเลยแต่ก็มาอีดีนั่นไม่ได้ชีวิตแต่ก็อีเมียวนี่ได้เลยชีเดแต่ก็อีเอ็นนั่นไม่พอบีแต่ก็มาอีเมียวนี่ได้เลยชีเดไปทำอยู่เรื่อยแล้วนารุอินทรีย์เจ้าหนี้ก็ยามยาสวาปาชีเดช่วงงบีโร่ฮอบีน้าสมุนเชยมาหนารุอินทรีย์จิ๋วสุดาริบุตรกูรันจ้าบีโร่ เราสงฆ์ใช่ไหมแต่ยาห่อเกเรอะไรนู่นนารุวินาถ้าเป็นกองวาระตัวแทนสวีโรตัดตาห่อทาราชิเอริตัวแทนหัวนายวิโรนารุวินาเทียบีอาผมว่าสงฆ์ตัดตัวเลยตีเรียกข้าเจ้าโรตุดีดันนับยี่มานาตาตัวพิเศษนาตาบัวเนี่ยสงฆ์เนี่ยยามาเวยาสวาบยาสิลาบีโรอีดันฮีดันซีดาวนาอีดีตังกาวิดี นี่เป็นวิจารเอาทันมาราเจน่าปีดิเต็นสันนันมามาเนี่ยสบายสิเก่งกรมเนี่ยกรมตุเรนต้องตั้งอะไรตุเรนต้องอาพิเดที่สิ่งของเจ้าหนี้ฮะตู้เดียปีดิพิยาโสมาลาชาวเดสุระมาดันเด่นทาราชีเดบ่เนาะที่อาชีพเก่งตัวเจมเรนต์ได้บ้างเนาะที่ชาลีปูระอุบัติการยาเรมาอันนารเวสุระ พอเราได้วันนี้มาดีดูไม่ใช่หรอเทียนชาเลยเสียงของเจ้าหน้าที่พิลุตุนเนปัตเตเดสัลลันนี่ยามยาสวาชิโดเลยเจนเจ้าดีนี่นารุวินทรีย์เจ้าหัวใจอะไรมาด่าใจอะไรมาด่าลุแต่ยารมาเนปัตเตบีโรนารุวินทรีย์ที่สีน่าเลยตัวเรตยารมาเรลุจูเรดุเลยที่สีน่าเลยอ๋อจูซาอัตโตจามาพิเดนุโกซีโกซี ตดีท้าวิโรจูซาในยาบาสิกงดรี